บ่ ย่านว่าเอาเบอร์ให้ไผหั้นนะ บัดนี้หนูเลยสิมาถ่ายใหม่ สวัสดีจ้า ยายรัตน์แชนแนลเด้อจ้า มื้อนี้มาถ่ายเบิ่งพ่อตู้ สวัสดีค่ะพ่อตู้ บัดนี้ อันแม่นอีหยังบ่รู้นี่นะ ยายรัตน์มาเห็นมันก็เป็นงามดีเนาะจ้ะเนาะ นี่นะ พ่อตู้ว่ากระทู้ เฮ้ย กระทุงบ่พ่อตู้ แม่นกระทุง พ่อตู้เอิ้นว่ากระทุงเด้จ้ะ นี่ พ่อตู้นั่งสานอยู่นี่ ยายรัตน์มาก็เลยมาถ่ายเนาะจ้ะเนาะ อันผู้ว่าเอฟซีเพิ่นเข้ามาถามยายรัตน์เนาะจ้ะเนาะ ว่าบ้านอยู่ไส อยากไปหา มีเบอร์โทรบ่เนาะ ยายรัตน์ก็ขึ้นให้แล้วเด้อจ้ะ เดี๋ยวยายรัตน์สิมาถ่ายพ่อตู้ แล้วสิเฮ็ดให้อีกรอบนึง อันที่มันเป็นเบอร์โทรหั้นเด้อจ้ะเด้อ เอฟซีที่เข้ามาถามหั้น ก็เข้ามาเบิ่งยายรัตน์อีกรอบเด้อ จั่งสิเห็นเบอร์โทรเด้อจ้ะเด้อ อันที่ว่าอยากมาเบิ่งหั้นน่ะ มื้อนี้ยายรัตน์ก็เลยมาเบิ่งพ่อตู้นี่ ลาวสาน พ่อตู้ว่ากระทุงว่าซั่น นี่ ใส่ผัก อันพ่อตู้ว่าร้านอาหารมาสั่งลาว ให้ลาวสาน 10 หน่วยพุ้นนะ หากแต่ว่าพ่อตู้กำลังสานได้สองหน่วย อันนี้แล้วล่ะนี่ เพิ่นร้านอาหารมาสั่ง อันนี้แล้วแล้วเนาะจ้ะเนาะ อันที่สองพ่อตู้กำลังสาน สั่ง 10 อันพุ้นเด้เดี๋ยวนี้ เดี๋ยวยายรัตน์สิขึ้นเบอร์โทรให้เด้อจ้ะเด้อ เอฟซีที่เข้ามาถาม มาคอมเมนต์ถามยายรัตน์ ถามเรื่องเบอร์โทรยายรัตน์หั้น แต่ว่ามื้อนี้ยายรัตน์พามาเบิ่งพ่อตู้ลาวสานกระทุง พ่อตู้มื้อหนึ่งได้จักดอก ได้จักอันนี่พ่อตู้ หาสารอยู่ว่าอันนี้นี่ เห็นเด้พ่อตู้ อ๋อ เห็นนี่เลย อ๋อ นี่น่ะมันประมาณ มันก็ส่งยากบ่พ่อตู้บ่ มันก็บ่ยาก มันเฮา มันหากบ่กลมให้ว่าติ เออ เนี่ย พ่อตู้นั่งสานนี่ได้อันหนึ่งละ ได้หนึ่งอันละ เหลืออีกแปดอัน มันยังไงพ่อตู้ เขาสั่งแล้ว เดี๋ยวมันอุปกรณ์ที่พ่อตู้เฮ็ดให้มันกลม เฮ็ดให้กระทุงกลม มื้อนี้พ่อตู้หยุดงานบ่พ่อตู้ เออ บ่ได้ไปวัด เออ มื้อนี้เพิ่นบ่ได้ไปวัด เพิ่นก็เลยมาสานกระทุง เขาเจ้าสั่งไว้ 10 อันว่าซั่น ร้านอาหารสั่งลาว พุ้นใดพ่อตู้น่ะ ยายรัตน์พามาเบิ่งกระทุง เขาสิไปใส่ผักร้านอาหาร นี่ พ่อตู้ว่าเขาสั่งสิเอาไปใส่ผักร้านอาหาร ใส่ให้ลูกค้าได้เนาะ โต๊ะอันนั้น โต๊ะอาหาร สั่งไว้นำโต๊ะ โอ้ ทาสแล็กบ่นี่พ่อตู้ บ่ เอาจังซี่เลย เออ โอ้ บ่ได้ทา ตาหักได้บ่ใหญ่บ่น้อยพอดี คันมีก้นตะเหยาะสิงามบ่จักเนาะ เออ หรือว่ามันกระทุงนี่มันจริงๆ แล้วมันบ่มีก้นบ่พ่อตู้ มันบ่มีก้น อ๋อ กระทุงนี่ตะกี้แต่ก่อนมาบ่ได้มีก้นเนาะ เออ อ๋อ พ่อตู้ลาวเฮ็ด คุณนั่งฟังวิทยุได้พ่อตู้ พ่อตู้ลาวนั่งเฮ็ดกระทุงว่าซั่น กระทุง ซั่วสิฮอด 10 อัน จักมื้อเนาะ ตู้สิสานอยู่นี่ ผู้เพิ่นสั่งกระทุงอันนี้เพิ่นแสดงว่าเพิ่นยังบ่เห็นอันนั้นเนาะพ่อตู้เนาะ เออ บ่ทันได้เห็น คันเพิ่นเห็นอันนั้นสิเปลี่ยนใจบ่จัก หรือสิเอาเทิงอันนั้นนำก็บ่จัก เดี๋ยวหนูสิไปถ่ายอันนั้นให้ใส่ลงอีกก่อน พ่อตู้หนูไปทางใดดี ไปดี ขอโทษเด้อพ่อตู้เด้อ เดี๋ยวยายรัตน์สิเข้าไปถ่ายอันนี้ให้เพิ่นเบิ่ง คนที่เพิ่นสั่งกระทุงพ่อตู้หั้นนะ เพิ่นบ่ทันได้เห็นอันนี้ เอาอยู่ไสเนาะ นี่ ยายรัตน์ว่าเพิ่นยังบ่เห็นตัวนี้ นี่ เพิ่นยังบ่เห็นตัวนี้แน่ๆ เพิ่นเลยสั่งกระทุงพ่อตู้ คันเพิ่นเห็นตัวนี้สิเอาตัวนี้นำบ่จักนี่ นี่ คันเพิ่นเห็นตัวนี้สิสั่งนำก็บ่จักนี่ เออ ผู้ใดได้ก็สั่งมาเด้อจ้ะเด้อ เอฟซีที่เข้ามารับมาชมช่องยูทูบของยายรัตน์ก็สั่งมาโลด เพราะว่าอยากได้อีหยังสั่งผ่านยายรัตน์ก็ได้เนาะพ่อตู้เนาะ เดี๋ยวยายรัตน์ก็สิมาบอกพ่อตู้ เพราะว่ายายรัตน์ก็สิขึ้นเบอร์โทรให้ นี่ อันนี้ยายรัตน์งามแฮง ผู้เพิ่นสั่งอันนี้หั่นร้านอาหาร แสดงว่าเพิ่นยังบ่เห็นตัวนี้ คันเพิ่นมาเห็นบ่แน่เด้ เพิ่นอาจสิเอาตัวนี้คือกัน งามได้ยายรัตน์ว่า สั่งมาได้เด้อจ้ะเด้อ เอฟซีผู้ใดอยากได้อีหยัง กระต่ากระบุงพ่อตู้ก็มี สั่งได้เบิด สิอยากได้รูปแบบใด พ่อตู้ลาวเก่งแฮง ลาวเฮ็ดได้เบิด เอฟซีที่เข้ามาชมกะ ผู้ใดต้องการกระต่าอยากได้ก็สั่งได้เด้อจ้ะเด้อ เพราะว่าเฮ็ดอันที่มันมีอยู่แล้ว มีบ่พ่อตู้ ที่สานไว้แล้ว อันที่สานแล้วคนบ่สั่งนะ ยังมีพอ ยังมีอยู่บ่กระต่าหั่น บ่มี บ่มีหั่นเด้ ที่พ่อตู้สานไว้หลายๆ ยายรัตน์มาแต่ละเทื่อก็มาถ่ายหั่น มีแต่เขาสั่งไว้เบิดแหละ เอาเฮ็ดไว้ถ่าเขาเจ้าหั่นนะจ้ะ สานไว้ถ่าเขาเจ้า แต่ว่าเขาเจ้ายังบ่ทันได้มาเอา แต่ว่าคันอยากได้กระต่าแบบใด ก็สั่งมาได้เด้อจ้ะ ผ่านช่องยูทูบของยายรัตน์นี่แหละ ยายรัตน์ขึ้นเบอร์โทรให้เด้อจ้ะเด้อ เอฟซีที่เข้ามารับมาชมยายรัตน์ ยายรัตน์ถ่ายให้เบิ่ง เนี่ย ตู้สาน ลาวมันอีหลีเด้อพ่อตู้นี่ เอา ยายรัตน์ก็สิขอจบคลิปแต่เพียงเท่านี้เด้อจ้ะเด้อ ผู้ใดเข้ามาชมอยากได้กระต่าก็สั่งผ่านช่องของยายรัตน์ก็ได้ เดี๋ยวยายรัตน์สิมาบอกพ่อตู้อีกเทื่อนึง สั่งได้ อยากได้แบบใด รูปลักษณ์ใด พ่อตู้เฮ็ดได้เบิด อันฝีมือของเพิ่น ยายรัตน์ขอจบคลิปแต่เพียงเท่านี้เด้อจ้ะเด้อ ฝากกดไลค์กดแชร์ ฝากกดติดตามยายรัตน์แน่ ขอบคุณพ่อตู้เด้อจ้ะเด้อ ยายรัตน์มาถ่ายอีกรอบนึงแล้ว ขอบคุณพ่อตู้หลายๆ ขอบคุณครับ เดี๋ยวพ่อตู้ว่าขอบคุณครับ สวัสดีค่ะ เจอกับยายรัตน์คลิปหน้าเด้อ ยายรัตน์สิมาถ่ายพ่อตู้อีกว่าลาวสานให้เขาครบ 10 หรือยัง สวัสดีค่ะ